29。緊，緊，緊行緊看，看著中意个正買。30。緊來緊，緊來緊多，緊來緊靚。31。過後，食飽過後，出去行行仔較好。 食飽過後，出去行行仔較好。 32。過忒年，明年，過仔年。 過忒年。 阿美過忒年就愛嫁咧，過忒年就愛開工咧。 阿美過忒年就愛嫁咧，過忒年就愛開工咧。 33。國外， 國外。 去國外旅行。34。國內， 國內。 這間店仔在國內當有名。 這間店仔在國內盡有名。 35。下二擺，下擺，下回，下輪，下次。下二擺愛記得帶，知無？這下無閒，下二擺正講。36。下，日頭落山前，你一定愛下山。37。還， 還。 該儕哥恁大尾，還得人驚。 該儕哥恁大尾，還得人驚。 38。後背，囥在門後背。你先行，𠊎後背跈等來。 偋在門後背。你先行，𠊎後背跈等來。 39。後來，本來講愛來，後來佢又講無閒。40。後尾，若位仔在盡後尾。 若位仔在最後尾。 41。後日，後日正同你講，好無？